བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 대통령 펜파 츠링은 로베르타 메솔라 신임 유럽의회 의장을 축하했습니다. 노르진 돌마 장관이 인도 티베트 지지단체가 실시한 티베트 대화 시리즈 시작에 축하했습니다. 제17대 망명 티베트 의회의 신임 의원이 취임식을 가졌습니다. 런던 티베트 사무소 대표가 크로스 파티 그룹의 티베트 관련 회의에 참여했습니다. 뉴델리 티베트 사무소 대표가 티베트를 위한 전당 인도의회 포럼 의장과 회동을 가졌습니다. 워싱턴 티베트 사무소 대표가 캐나다의 여섯 개 티베트 협회와 가상 회의를 실시했습니다. 베이징 동계 올림픽을 전날 전 세계 곳곳에 시위를 벌였습니다. 티베트 중앙정부 대통령 펜파 츠링은 전 세계 티베트인을 대신하여 신임 유럽의회 의장 로베르타 메솔라를 축하했습니다. 대통령은 메솔라의 지도하에 티베트 중국 문제의 신속한 해결을 위해 유럽연합의회가 지속적인 지원하기를 희망하고 유럽연합의회와 달라이라마 및 티베트 국민과의 오랜 관계를 기억했습니다. 티베트 중앙정부 정보 및 국제관계부 장관 노르진 돌마는 인도 티베트 지지단체가 지지난주 토요일에 티베트에 대한 온라인 대화 시리즈를 시작한 것을 축하했습니다. 노르진 장관은 중국의 점령과 억압의 현실을 강조하기 위한 티베트 지원 그룹의 시적절한 이니셔티브에 감사를 표했습니다. 또한 이 단체가 1999년부터 시위와 행진, 행사, 캠핑 등 다양한 활동으로 인도에서 티베트 문제를 적극적으로 제기하고 권한을 부여함에 감사를 표했습니다. 주간 온라인 대화 시리즈는 티베트 이슈를 대중에 알리는 캠핑의 일환으로 티베트 현재 시나리오와 미래라는 주제에 중점을 둘 것입니다. 지난주 수요일 제17대 돈두프 타시 의원이 의원직에서 사임한 후 신임 의원 덴진 첸진이 취임했습니다. 돈두프 타시 의원은 라다크 소남링 티베트 종착지의 총괄 대표직을 맡게 됩니다. 덴진 첸진 의원은 선서식을 의회 의장 켄포 소남 탐펠이 주관했습니다. 선거법 제57조에 따르면 국회의원의 교체는 해당 선거구에 대해 중앙 티베트 선거관리위원회가 유지하는 예비 대기자 명단에서 선출된 후보자에 요구되는 최소 득표수를 기준으로 이루어졌습니다. 런던 티베트 사무소 대표 소남 츠링 프라시는 지지난주 금요일 스코틀랜드 의회에서 열린 티베트에 대한 제2차 분기별 당간 그룹 회의에서 참석했습니다. 온라인 회의는 스코틀랜드 의회 의원이자 그룹의 공동의장인 메르세데스 비알바가 주재했으며 그룹 비서인 엘레노 본 로넨크렌이 주최했습니다. 소남 츠링 대표는 지난달 파리에서 열린 유럽 티베트 커뮤니티 총회에 대해 발표했습니다. 의장과 회원들은 이전 회의에서 논의한 다양한 안건과 베이징 동계올림픽 반대 집회, 3월 10일 날의 운동 계획에 대해 업데이트했습니다. 멤버들은 티베트 본토 상황에 대한 깊은 우려를 표하며 티베트 문제 전폭적인 지지를 약속했습니다. 회의에는 티베트 워치 덴진 취기, 티베트 운동 연구소 소장 라돈 테통, 런던 티베트 사무소의 직원 체링 왕모도 합류했습니다. 인도 뉴델리 티베트 사무소 대표 ngodup 종총은 지난주 월요일 티베트 전당 인도의회 포럼의 의장이자 하원 의원 슈리 수제트 쿠마르를 만났습니다. ngodup 대표는 수제트 쿠마르에게 티베트 내부의 현재 상황, 달라이라마, 티베트 중앙정부 및 중도 접근 방식에 대해 설명했고, 뉴델리 티베트 사무소의 역할에 대해도 소개했습니다. 슈리 쿠마르는 티베트 문제에 대한 전적인 지원을 하여 티베트를 위한 전당 인도의회 포럼이 티베트 이슈를 옹호하는 데 최선을 다할 것을 약속했습니다. 워싱턴 티베트 사무소 대표는 지지난주 토요일 캐나다의 여섯 개 티베트 협회와 가상회의를 개최했습니다. 남겔 체두프 대표는 티베트 중앙정부가 최근에 실시한 이니셔티브인 티베트를 위한 적극적인 옹호 그룹, 즉 WeTAG 프로그램을 통해 젊은 세대의 적극적인 참여를 호소했습니다. 그리고 이 이니셔티브로 티베트 옹호 활동을 강화하고 확대하기 위한 공통의 노력을 할 것을 회의 참가자들에게 당부했습니다. 토론토, 온타리오, 쿠베크, 몬트리올, 오타와, 캘거리, 앨버타, 브리티시 컬럼비아, 밴쿠버, 빅토리아 아일랜드, 밴쿠버가 구성된 여섯 개의 티베트 협회는 각 지역에서 실시한 티베트 옹호 활동과 화인 접촉 활동에 대한 간략한 보고서를 발표했습니다. 지지난 주말 가상으로 열린 제3차 중국 민주당 특별 대표 대회에서 워싱턴 티베트 사무소 중국 연락관 출켐 달게도 참석하여 중국 공산당이 티베트 정체성을 파괴하기 위한 가혹한 정책을 시행하고 있음을 설명했습니다. 이 대회에는 중국 민주당 관계자들과 위구르인 운동가, 중국 학자 및 민주주의 지지자들이 참석했습니다. 이번 주 금요일 베이징 올림픽 시작되며 전 세계의 티베트인과 티베트 지지자, 인권 운동가들은 중국이 올림픽을 주최하는 것을 반대하는 시위를 벌였습니다. 호주의 티베트인들은 지난주 월요일 베이징 동계 올림픽 보이콧을 촉구하는 시위를 벌이며 티베트 본토의 암울한 인권 상황을 강조했습니다. 여러 도시에서 모인 수많은 티베트인들이 뉴캐슬에서 시드니까지 티베트를 위한 평화 행진, 도시에서 도시로라는 주제의 집회를 시작했습니다. 평화 집회 전날 참석자 중에는 호주 하원 의원 샤론 클레이든도 있었습니다. Release all the political prisoners! Release all the political prisoners! 유럽에서는 2022년 베이징 동계 올림픽을 앞두고 수백 명의 티베트인들이 국제 올림픽 위원회의 본부에서 대규모 시위를 벌였습니다. 시위대는 2022년 동계 올림픽을 제노사이드 게임이라고 부르며 지난주 목요일 IOC 본부 거리에서 스위스 올림픽 박물관까지 행진했습니다. 멕시코 시티의 티베트 지지 단체는 티베트인과 위구르인, 홍콩인의 인권 침해에 항의했습니다. 다섯 개 티베트 비정부 기구가 베이징 올림픽 개막에 반대하는 시위로 다람살라 맥루어간지에서 하루 종일 단식 투쟁을 벌였습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.